ఇక్కడ డిఫరెన్షియల్ డయాగ్నోసిస్ అని చెప్పి ఒక వర్డ్ ఉంది. అంటే ఏం లేదు, ఒకే లక్షణము ఎన్ని రకాల వ్యాధుల్లో ఉండొచ్చు. ఇప్పుడు దగ్గుంది, ఫ్యారింజైటిస్ గొంతులో ఇన్ఫెక్షనా, బ్రాంకైటిస్ అంటే ఇప్పుడు ఇందాక చెప్పాం కదా, వాయునాళాలు పెద్దవిగా ఉంటాయి అవి అది బ్రాంకైటిసా, లేదా బ్రాంక్యోలైటిసా, న్యూమోనియావా, టీబీవా, ఎలాంటి దేనిలోనే దగ్గు ఉండొచ్చు కదా. దీని డిఫరెన్షియల్ డయాగ్నోసిస్ ఉంటాం. ఇది ఎందుకు చెప్తున్నానంటే, ఈ ఆయాసం అనేటువంటిది కొన్ని హృదయ రోగాలు, గుండె జబ్బుల్లో వస్తాయి, దాన్ని కార్డియాక్ ఆస్తమా అంటారు. కొన్ని రీనల్ ప్రాబ్లమ్స్, కిడ్నీ ప్రాబ్లమ్స్లోనూ రివర్స్ రిఫ్లెక్స్ వచ్చి ఆయాసం రావచ్చు. ఇలాగా దాన్ని రీనల్ ఆస్తమా అని ఈ పేర్లు పక్కన పెట్టండి. ఇప్పుడు మనం డీల్ చేస్తున్నది ఉబ్బసము,